హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ గోదావరి అమ్మాయి తెలుగింటి రుచులు. ఫ్రెండ్స్, ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను ఫ్రెండ్స్. మీరు ఎలా ఉన్నది నాతో కమెంట్ సెక్షన్లో షేర్ చేసేసుకోండి. ఫ్రెండ్స్, వీడియో స్టార్ట్ చేసే ముందు ఒక చిన్న రిక్వెస్ట్. మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూసినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, అలాగే సబ్స్క్రైబ్ చేయండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది కదా, బెల్ ఐకాన్ కూడా క్లిక్ చేయండి ఫ్రెండ్స్. మీరు బెల్ ఐకాన్ క్లిక్ చేయడం వల్ల ముందు నేను చేసే వీడియోస్ అన్నీ మీ దాకా నోటిఫికేషన్ ద్వారాగా వస్తాయి. ఫ్రెండ్స్, ఈరోజు నేను 2 రెసిపీస్ చూపించబోతున్నాను. ఒకటి వచ్చేసి పప్పుచారు, రెండోది వచ్చేసి పప్పుచారుకి బెస్ట్ కాంబినేషన్ దొండకాయ ఫ్రై అనమాట. ఈ రెండు కూడా సింపుల్గా చేసుకోవచ్చు, చాలా చాలా బాగుంటాయి అనమాట. ఇప్పుడు నేను మీకు ఈ 2 రెసిపీస్ చూపించబోతున్నాను. సో మరెందుకు ఆలస్యం, ఈ 2 రెసిపీస్ చూసి మీరు కూడా ట్రై చేయండి, చాలా చాలా బాగుంటుంది. ఓకే ఫ్రెండ్స్, లెట్స్ గెట్ స్టార్టెడ్. ముందుగా కుక్కర్ తీసుకొని అందులో 1 కప్పు కందిపప్పు, అలాగే 4 టేబుల్ స్పూన్లు పెసరపప్పు వేసుకోవాలి. తర్వాత 2 సార్లు మంచినీటితోటి పప్పుని కడుక్కోవాలి. మనకి పప్పుచారులోకి కందిపప్పులో పెసరపప్పు వేసుకొని మనం పప్పుచారు చేసుకుంటే మంచి టేస్ట్ ఉంటుందన్నమాట. ఇలా 2 సార్లు పప్పుని కడిగేసుకున్న తర్వాత సరిపడా 1 గ్లాసు నీళ్ళు పోసుకొని ఇప్పుడు ఒక 2-3 విజిల్స్ వచ్చేంత వరకు కుక్కర్ని పప్పును ఉడికించుకోవాలి. పప్పు ఉడికేలోపు పప్పుచారుకి కావాల్సిన పదార్థాలు చూడండి. టమాటా ముక్కలు 2, ఉల్లిపాయ 1, 4 పచ్చిమిర్చి చీలికలు, కొత్తిమీర కొద్దిగా, నిమ్మకాయ సైజు అంతా చింతపండు నీటిలో నానబెట్టుకుని ఉంచుకోవాలి. పోపు కోసం వెల్లుల్లి, కరివేపాకు, ఎండుమిర్చి, జీలకర్ర, ఆవాలు, అలాగే కారం, కల్లుప్పు, ఆయిల్. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ పప్పు ఉడికిపోయింది. ఇప్పుడు పప్పు గుత్తుతోటి పప్పుని మెదుపుకోవాలి మెత్తగా. మీకు ఇప్పుడు వీడియోలో చూపించిన విధంగా పప్పుని మెత్తగా చేసుకోవాలి పప్పు గుత్తితో. ఈ విధంగా చేసుకున్న తర్వాత నెక్స్ట్ ఇందులో చింతపండు రసం తీసుకుని వేసుకోవాలి. మనం ఇందులో టమాటా వేసాం కాబట్టి 1 నిమ్మకాయ సైజ్ అంత చింతపండు రసం అయితే సరిపోతుంది. ఈ విధంగా పప్పులో చింతపండు రసం వేసుకొని కలుపుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు వీటిని పక్కన పెట్టుకోవాలి. తర్వాత స్టవ్ వెలిగించుకొని ఒక కడాయి పెట్టుకోవాలి. అందులో 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత అందులో వెల్లుల్లి వేసుకుని వేయించుకోవాలి. వెల్లుల్లిపాయలు, ఈ వెల్లుల్లిపాయలు బాగా వేగాలన్నమాట. ఈ వెల్లుల్లి బాగా వేగిన తర్వాత నెక్స్ట్ ఇందులో జీలకర్ర, ఆవాలు, ఎండుమిర్చి, కరివేపాకు వేసుకొని వేయించుకోవాలి. ఈ పోపు బాగా వేగిపోయిన తర్వాత నెక్స్ట్ ఇందులో పచ్చిమిర్చి, టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు, కొత్తిమీర వేసుకొని వేయించుకోవాలి. ఈ ఉల్లిపాయలు, పచ్చిమిర్చి, టమాటా మొత్తం ఇవన్నీ బాగా మెత్తగా బాగా మగ్గాలన్నమాట. 2-3 మినిట్స్ బాగా వీటిని మగ్గించుకోవాలి. తర్వాత ఇందులో పసుపు వేసుకోవాలి. 1/2 టేబుల్ స్పూన్ పసుపు, అలాగే కల్లుప్పు అయితే మంచి టేస్ట్ ఉంటుంది. తర్వాత కారం వేసుకోవాలి. ఇప్పుడు వీటిని బాగా కలుపుకోవాలి. టమాటా, ఉల్లిపాయ, పచ్చిమిర్చి బాగా మగ్గాయి కదా. నెక్స్ట్ ఇప్పుడు ఇందులో మనం ఉడికించి చింతపండు రసం వేసుకుని పెట్టుకున్నాం కదా పప్పు, అది వేసుకోవాలి. అది వేసుకొని బాగా కలుపుకొని తగినన్ని వాటర్ వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మీడియం ఫ్లేమ్లో పప్పుచారుని మరిగించుకోవాలి. ఇందులో కొత్తిమీర, కరివేపాకు వేసుకొని మూత పెట్టుకొని మరిగించుకోవాలి.
మూత సైడ్కి పెట్టాలి. ఈ విధంగా మూత సైడ్కి పెట్టుకొని 5 to 10 minutes లో ఫ్లేమ్లో మరిగించుకుంటే మనకి పప్పుచారు మంచి రుచికరంగా రెడీ అయిపోతుంది. ఈ విధంగా మీరు ఒకసారి ట్రై చేయండి, చాలా చాలా బాగుంటుంది పప్పుచారు. లో ఫ్లేమ్లో మనం ఈ పప్పుచారుని మరిగించుకుంటే మంచి టేస్ట్ ఉంటుంది హై ఫ్లేమ్ కన్నా. ఇప్పుడు మరిగేటప్పుడే ఒకసారి కలుపుకొని ఉప్పు సరిపోయిందో లేదో చూసుకుని వేసుకోవాలి. ఉప్పు సరిపోయింది, బాగుందన్నమాట పప్పుచారు టేస్ట్. 10 minutes తర్వాత మనకి పప్పుచారు మరిగిపోయింది. చూడండి ఫ్రెండ్స్, ఎంత కలర్ఫుల్గా ఎంత బాగుందో, చాలా చాలా టేస్టీగా ఉంటుంది పప్పుచారు. ఫైనల్గా స్టవ్ ఆపేసుకొని కరివేపాకు కొత్తిమీర వేసుకొని గార్నిష్ చేసుకుంటే పప్పుచారు రెడీ అయిపోయింది. నెక్స్ట్ వచ్చేసి దొండకాయ ఫ్రై తయారీ విధానం చూడండి. దొండకాయని శుభ్రంగా కడిగేసుకొని ఇలా నిలువుగా సన్నగా కట్ చేసుకోవాలి. ఇందులో ఒక 2 tablespoons శనగపిండి, అలాగే 2 spoons మైదా పిండి వేసుకోవాలి. నేను పెద్ద గరిటెతో వేసుకుంటున్నాను అన్నమాట, అంటే ఆ గరిటెకి 2 స్పూన్లు పడుతుందన్నమాట. 1 స్పూను శనగపిండికి 2 స్పూన్లు మైదా పిండి, అలాగే 1 స్పూన్ కారం, రుచికి సరిపడా సాల్ట్ వేసుకున్నాను. అలాగే 1 స్పూన్ కార్న్ఫ్లోర్ వేసుకున్నాను. అలాగే పసుపు, ఒక 2 tablespoons పల్లీలు, కొంచెం అంత కొత్తిమీర, కొంచెం అంత కరివేపాకు వేసుకున్నాను. ఇప్పుడు వీటిని బాగా కలుపుకోవాలి. నెక్స్ట్ ఇందులో 1/2 tablespoon జీలకర్ర పొడి, 1 tablespoon ధనియాల పొడి వేసుకోవాలి. ఇప్పుడు కొంచెం కొంచెం వాటర్ వేసుకుంటూ గట్టిగా కన్సిస్టెన్సీ చూసుకొని కలుపుకోవాలి. ఈ విధంగా లైట్గా కొంచెం కొంచెం వాటర్ వేసుకుంటూ ఈ విధంగా కలుపుకోవాలి. పకోడీ పిండిలా కలుపుకోవాలన్నమాట. ఈ విధంగా కలిపేసుకొని ఒక 10 minutes పక్కన పెట్టుకోవాలన్నమాట. అప్పుడు ఇవన్నీ దొండకాయకి బాగా పడతాయి. 10 నిమిషాలు పక్కన పెట్టుకుందాం. ఇప్పుడు స్టవ్ వెలిగించుకొని ఒక కడాయి పెట్టుకోవాలి. ఇప్పుడు అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత ఇప్పుడు ఇందులో మనం ఇందాక దొండకాయకి అన్నీ వేసుకొని కలుపుకొని ఉంచుకున్నాం కదా, సో ఇప్పుడు వీటిని వేసుకోవాలి. ఆయిల్లో డీప్ ఫ్రై చేసుకోవాలన్నమాట. మీడియం ఫ్లేమ్లో ఆయిల్ పెట్టుకొని ఈ విధంగా దొండకాయని వేసుకొని ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్ పెడితే తొందరగా మాడిపోతుంది కానీ ఉడకదు, అందుకని మీడియం ఫ్లేమ్లో పెట్టుకొని వీటిని డీప్ ఫ్రై చేసుకోవాలి. టైం పడుతుంది. ఈ విధంగా ఒక 5 minutes బాగా మీడియం ఫ్లేమ్లో వేయించుకోవాలి. ఈ దొండకాయల్ని క్రిస్పీగా మంచి టేస్ట్ ఉంటుందన్నమాట. ఇలా దొండకాయ ఫ్రై మీరు కూడా ఒకసారి ఇలా ట్రై చేయండి. ఇలా ఒక 5 to 7 minutes బాగా ఫ్రై చేసుకోవాలి ఆయిల్లో.
దొండకాయలు బాగా వేగిపోయాయి. ఇప్పుడు ప్లేట్లోకి తీసేసుకుంటున్నాను. ఈ విధంగా వేయించుకున్న తర్వాత ఒక ప్లేట్లోకి తీసేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఈ విధంగా ప్లేట్లోకి తీసేసుకొని అదే విధంగా మళ్ళీ వేసుకొని ఆయిల్లో డీప్ ఫ్రై చేసుకోవాలన్నమాట. కొంచెం కొంచెం వేసుకొని చేసుకోవాలి. ఆయిల్లో ఎక్కువ వేసుకుంటే మనకి దొండకాయలు బాగా వేగవన్నమాట. ఆయిల్కి సరిపడా వేసుకొని వేయించుకోవాలి. ఈ విధంగా మొత్తం అన్నీ వేయించుకొని ప్లేట్లోకి తీసుకోవాలి. తర్వాత అదే ఆయిల్లో కొంచెం కరివేపాకు, కొన్ని పల్లీలు వేయించుకొని తీసుకుంటే కలర్ఫుల్గా ఉంటుంది. అలాగే మంచిగా టేస్ట్ ఉంటుంది, భలే ఉంటుందన్నమాట. ఇలా కరివేపాకు పల్లీలు కలుపుకొని ఇలా పప్పుచారులో ఈ దొండకాయ ఫ్రై తింటే ఎంత బాగుంటుందంటే అంత బాగుంటుంది ఫ్రెండ్స్. సో మీకు నచ్చిందా? ఈ 2 రెసిపీస్ మీరు తప్పకుండా ట్రై చేయండి. మీకు ఎలా వచ్చిందన్నది నాకు కమెంట్లో చెప్పండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మరిన్ని వీడియోస్ కోసమే మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. బాయ్, టేక్ కేర్.